뜸은 서준. 자연을 엄청 사랑하는 사람이다. 난 너무 자연이 예쁘다. 이렇게 소도 오, 난 자연 제일 좋다. 이 세상도 제일 좋다. 나는 자연이 아름답다. 자연을 꼭 안고 싶어. 요즘은 그럴새 운명이야. 그래서 나는 자연을 보러 나왔다. 하지만 별로 부럽다. 산에 올라가 봐야겠다. 돌이 참 예쁘다. 돌이 참 예쁘다. 이제 난 돌을 때릴 것. 아! 뭐야? 갑자기 내 아! 으. 안 돼. 몸이 된 건가? 이상해. 대체 왜 그러는 거야? 난 돌을 때렸을 뿐인데. 응, 이상해. 이상하다고. 이 세계 정말 싫어.